สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า อันที่เห็นค่ำเห็นมืดเนี่ย หั้นก็ 5 โมงครึ่งเด้ แต่ยามนี่มันสิค่ำไวเนาะ 5 โมงกว่าตะเว็นเริ่มตกดินแล้วเรียบร้อย วันนี้บ่าวหมีก็หายไปทั้งวัน หั้นก็มาจากงานบวชเขาเจ้าพี่น้อง หั้นก็มาฮอดหว่างค่ำนี่เนาะ ไปตั้งแต่ช่วงสายๆ ตอนเช้า บัดลงตักบาตรงานบุญ เริ่มค่ำเริ่มมืดแล้วพี่น้อง มื้อนี้ก็บ่ได้เฮ็ดหยังเบิดมื้อ ตะเว็นตกดินแล้ว ค่ำมืดแล้วพี่น้อง ตะเว็นตกดินเรียบร้อย ซุมื้อนี้ค่ำไวไว เฮ็ดหยังนำก็บ่ทันเด้ 3 โมง 4 โมง 5 โมงแล้วปุ๊บปั๊บมืดเนาะ บ่คือยามดำนา แต่ว่ายามดำนานั่นค่ำ ทุ่มหนึ่งนี่ยังบ่มืดอยู่ ส่ำนี่ประมาณทุ่มกว่า แต่ว่ายามหนาวยามนี่น่ะมันสิค่ำไว แต่มื้อนี้น่ะ อากาศก็บ่ค่อยหนาวพี่น้อง ก็ธรรมดาอยู่ อากาศเย็นๆ หน่อยๆ และก็บ่มีลมเนาะ ปกติแต่ละมื้อน่ะลมแฮงๆ วันนี้ไม่มีลมนะจ๊ะ สังเกตเบิ่งต้นไม้ ฮอดบ่ติ่ง มิดซีรี มื้อนี้ก็คือสิบ่หนาวปานใด ธรรมดา มันก็เย็นอยู่ แต่บ่ถึงกับว่าแบบหนาวเกินเนาะ เพราะมันบ่ได้ลม คันลมแล้วแบบหนาวคูณสองเลย ทั้งอากาศหนาวอากาศเย็น ค่ำมาแล้วก็เตรียมอาหงอาหารเฮ็ดอยู่เฮ็ดกิน มื้อนี้ก็จักมีหยังกินกัน ก็เลยย่างเลาะ แม่น้องเหมยเนี่ยต้มปลา อิหยัง หากะนึ่งข้าว ยายรุ่นหากออกจากสวนเตรียมผักขายบ่ หากะนึ่งข้าวพะนะ ยายรุ่นเตรียมผักขายอีกแล้ว หากะออกจากสวน ผักกาด ผักชี ผักหอมเพิ่นน่ะ ลาวเก็บขายเด้พี่น้อง ผักกาดเพิ่น ผักชีเพิ่นเนี่ย ผักหอมก็โคตรงามพุ้น มันก็ใหญ่ น้ำหมอกลงแฮง เก็บขายช่วงนี้แหละ เดี๋ยวเก็บบ่ทัน ขายบ่ทัน แล้วก็เริ่มออกดอก ใหญ่ไวๆ เด้อบัดนี้ เริ่มหลายอยู่ตลาดพุ้น บ่ ส่วนใหญ่ยามนี้ผู้ใดก็เริ่มปลูกหลายแล้ว เอามากินกับอันนี้แม่ อุ้ย ผักชีกินกับข้าวปุ้นแซ่บคือหยัง ข้อยหนึ่งผู้มัก แต่ว่ากินบ่ได้ มื้อนี้ไปงานบวชเขาเจ้าก็หยิบไปจับหนึ่งเนาะ เออ ไปงานบวชบ่ กินบ่หลาย แต่ว่าข้าวปุ้นนี่เมนูของมักเด้พี่น้อง แต่ว่าซุมื้อนี่ก็พยายามห้ามใจเจ้าของก็บ่กิน บางเทื่ออยากอีหลีก็หยิบอยู่หน่อยหนึ่งเนาะ คันนั้นน้ำยาขนมจีนบ่มันบ่หยังก็กินอยู่ บ่ได้มีแต่แค่เบาหวาน ไขมัน ต้นหอม ผักชี หมากบวบ ผักกาด เอา คือเห็นแสงมาไปทางใด จักมันไปส่งเครื่องบ่จ๊ะ ไปส่งเค้ก ไปส่งหยัง แม่หยิบมาลูกสิไปล้างน้ำนิดหนึ่งนะ ไม่ได้กินเลย แต่ว่าช่วงนี้ก็ยังอันพอขายได้อยู่พี่น้อง เดี๋ยวอีกเดือนหน้านี่ก็ขายกำละ 5 บาทก็บ่มีผู้ซื้อเนาะ เพราะในตลาดก็เริ่มหลายซุมื้อนี่ ผู้ใดก็ปลูกหลายแล้ว เขาเจ้าแล้วข้าวแล้วก็บ่มีหยังเฮ็ดเนาะ ผู้ใดก็ปลูกขายข้าวโพด หมากถั่ว หมากแตง อันยายรุ่นปลูกก่อน ของบ่าวหมีหว่านน่ะ หั้นก็เป็นเบี้ย หั้นก็ออกเนาะ ผักกาด ผักชี ยังขายกำละ 10 บาทอยู่บ่ เออ ยังขายได้อยู่ 10 บาท เดี๋ยวเดือนหน้าก็ 5 บาทก็ไม่มีคนซื้อแล้ว ได้ขายแต่ทิศนี้บ่จักหลายเลยได้ จักแหละ เอาไปทิศนี้จักสิมีผู้ซื้อบ่ ซื้อเอามาคั่นส้ม แต่ว่าผักเพิ่นน่ะหลายอยู่ คันสิเก็บไปหลายก็ย้านขายบ่เบิด ไผสิเก็บหลายว่าบ่ ก็เก็บ พอประมาณ พอขายเบิดจั่งซี้เนาะ ต้นหอมผักชี อุ้ย อยู่ตลาดแฮงกะถืกอยู่ในเมืองนะ 2 กำ 5,000 กีบแหม บ่ได้ฮอด 10 บาทเด้ 2 กำบักใหญ่ มื้อนั้น มื้อวันก่อนข้อยก็ซื้อมา เดี๋ยวนี้มันถูกแล้ว ผักมันหลาย คันเป็นหน้าฝนนะมันปลูกยากพี่น้อง มันก็เลยขายแพงได้ แล้วมันก็บ่ค่อยงามในยามนั้นเนาะ คือยายรุ่นลาวปลูกขายแล้วขายดิบขายดี จนใหญ่บ่ทันพู้นแหล้วเนาะ ยามฝนน่ะมันปลูกยาก มันถืกน้ำฝนแล้วมันบ่ค่อยใหญ่ หมากบวบคือกัน แต่ว่ายามนี้น่ะหมากบวบกะ 20 บาทน่ะบ่มีคนซื้อ 10 บาทยังขายยากอยู่ เพราะว่ายามนี้น่ะของไผก็เป็นเด้ มันเป็นฤดูของมันเนาะ จั่งว่าบ่มีปลูกก็บ่ปลูกหลาย ปลูกหลายแล้วก็ขายยากเนาะ ปลูกพอได้กิน พอได้ขายเนี่ยเล็กๆ น้อยๆ อันนี้ของขายยายรุ่นนะจ๊ะ หมากบวบเคยเพิ่งนะ อันเบิดนี้ได้บ่ได้พอ 50 บาทเด้พี่น้อง บ่แล้วค่ะ ขายถุงละ 10 บาท ถุงหนึ่งก็ประมาณโลหนึ่งพู้นละ คันบ่ขายก็จักสิเฮ็ดจั่งใดพี่น้อง ถูกก็จำเป็นต้องได้ขายเด้ เนาะ เพราะว่าคันเฮาบ่เก็บ เฮาบ่กินมันก็แก่ คันกินก็บ่ค่อยได้แกง บ่ได้ค่อยได้หยังเนาะ นานๆ ที เอาข้าวปุ้นมาใส่นี่ โอ้ย มาแต่เฮือนงานเขาแหละ อ๋อ อันเฮือนงานเขาเจ้า ไปเฮ็ดกิน คุณยายก็ไปนอนพุ้นเด้ เออ โอ้ ไปห่อข้าวต้มขนมมันซอยเขาเจ้า มันเป็น สิว่าญาติก็แม่นพี่น้อง ญาติห่างๆ เนาะ ที่เสียชีวิตมื้อนั้นแหละ เขาแจกข้าวมื้อนี้ ซุมเพิ่นเลยพากันไปเฮ็ดน้ำยาขนมจีน ห่อข้าวต้มขนม มื้ออื่นเนาะ คุณยายไปตั้งแต่มื้อเช้า เพิ่นไปนอนพุ้น อันนี้ถังน่ะก็ผักกาดเพิ่น คันบ่ได้ขายก็เอามาคั่นส้ม เท่านั้นแหละ นะจ๊ะ เนาะ มันก็มีสองทางเลือก คันได้ขายก็โอเค คันบ่ได้ขายแล้วเอามากินเองเนาะ บ่ไหวผักกาดของเขา อยู่ไสมันก็หลายเดี๋ยวนี้นะ ยายข้างบ้านผักชีแล้วก็ขายมา 2-3 อาทิตย์แล้ว ของยายรุ่นหาก็เก็บขาย 2 อาทิตย์นี่พี่น้องเนาะ เพราะอาศัยขายเฉพาะวันอาทิตย์นี่ พออาทิตย์หน้าบัดนี้มันเริ่มใหญ่เริ่มแก่ได้บัดนี้ เพราะมันขายมา 2 อาทิตย์แล้ว เพราะมันใหญ่ไว ผักพวกนี้คันพอกินแล้วปุ๊บปั๊บปุ๊บปั๊บแล้วก็แก่ออกดอก กินนำทันก็ทัน บ่ทันแล้วก็คือแก่ ปลูกผักแต่ละปีอะ บางผักเฮาบ่ได้กินซ้ำ แก่ก่อน คือคะน้านี่บ่ค่อยได้กินเด้ ปลูกแล้วก็แก่ออกดอกแล้วก็แล้วเนาะ สลัดจั่งซี้ ไปมันหาซื้อหมากสกอตบ่มีฮะ เดี๋ยวสวัสดี ข้อยเอามาในถุงหนึ่ง เอาไปปลูกไหม สกอตเขียวอะ ภาษาไทยเขาเรียกซุกกินีเนาะ มันเคิ่นแตงหยังนะ แตงหยวก แตงหยวกเขียว อย่างอันนี้หมากแปบถุงเท่าไหร่เนี่ย 10 บาทจ้า ถุงละ 10 บาทนะจ๊ะ 20 เราไม่ขาย เมื่อก่อนนะขาย 20 20 ทุกวันนี้ 10 บาท อันนั้นมันพ่วงเป็นไปห้ากะเก็บแบบนะ ไปลองเบิ่ง หลายคนก็สิถามหาหมากถั่วยายมา พี่น้อง บ่มีก็บ่ได้ไปเก็บหลายอาทิตย์แล้วล่ะ 2 อาทิตย์ แต่ว่าถามยายมาแล้วว่าซุมื้อมันเป็นบ่หลาย มันก็เป็นอยู่ ก็พอได้เก็บด้ามกำด้ามหยัง แต่มันบ่ได้หลายคือเมื่อก่อนเนาะ บ่มีก็บ่ได้ไปเลย ก็ยายมาแล้วก็ไปเก็บอยู่ ผักเพิ่นน่ะหลาย แต่ว่าคันสิเก็บหลาย เพราะย้านบ่ได้ขาย เพราะตลาดก็เป็นตลาดในหมู่บ้าน ตลาดน้อยๆ แล้วเจ้าอื่นเขาเจ้าก็ขายคือกัน ก็เอาไปอย่างละ 5 กำ 10 กำจั่งซี้เนาะ คันได้ขายก็ขาย คันบ่ได้ขายแล้วก็เอากลับมา มันก็ขายถืกช่วงถืกฤดูมันเด้ คือมะเขือเทศยามนี้บ่มีน่ะแพงอยู่ ในตลาดก็แพง อีกจักหน่อย 2-3 เดือนข้างหน้านี่ มะเขือเทศเป็นหลายนี่ก็ขายถุงละ 5 บาท พอเก็บขายได้เองมันใหญ่เลย อยู่ไส หั่นได้ก็สิชวน เก็บแล้ว ติดมาก็ เอาเราปลูกอยู่สวน บ่ ากฮ้อนเฮากำลังสุก คันปลูกก่อนหมู่แล้วได้ขาย คันปลูกนำหลังหมู่แล้วกะขายยากเนาะ เอาปีนี้บ่ได้ปลูกเห็ด บ่ได้ลงเห็ดนางฟ้าติยายลุน บ่ ขานขาย ขายเนี่ย แต่ของบ่าวหมียังสั่งเขาเจ้าอัดอยู่ เขาเจ้าแล้วเข้าแล้ว เขาเจ้าบ่มีเวลาเนาะ เขาหากะสิเริ่มอัด สั่งอยู่ไส ยายนั่นเด้ เจ้าเก่าเราบอกเต็งตั้งแต่มื้อเมือแต่พวกเราบ่เอา บ่เราหยาบเลย ของเราน่ะมันออกไปแล้ว เขาคือบ่มาส่งให้เจ้า เอากะสั่งยายมาไว้แต่เหิงแล้วคือบ่เห็นมาส่งซะนะ เขาเห็นเราถ่ายลงนะ ข้อยสั่งยายมาอยู่เด้ ยายมาว่าอันตั้งแต่กี้เขายากเกี่ยวข้าว บ่าวหมีก็ว่าสิเอา เราถามเต็งตั้งแต่เมื่อเราเอาผ้า 500 ก้อนเนาะ บ่เอาดอกเต็ง เดี๋ยวนี้ แต่ว่า เราเป็นนางฟ้านะ หรูหลายในตลาดก็หลาย แต่ว่าซุมื้อนี่กะปลูกก็บ่ค่อยได้ขายดอกพี่น้อง ขายยากก็มันบ่คุ้มเนาะ ปีที่แล้วบ่าวหมีลงเห็ดน่ะ 500 ก้อน 500 ก้อนน่ะ เท่าไหร่วะ 5,000 บาทบ่ ก้อนละ 8 บาท ห้าแปด 40 4,000 4,000 บ่ลงเพราะมันก็ซื้อกินนำโตะเลย แล้วบาดที่นี่ได้กำไรเชื่อบ่วะ ขายเห็ดทั้งปีได้กำไรอยู่ 800 บาท บ่ได้ฮอดพัน บ่ได้ไล่ค่าแรงค่าหยังเด้ ค่าหดน้ำมันต้องดูแลเนาะ แต่ละมื้อต้องรดน้ำ แล้วก็แม่น้องเหมยก็ไปขายเนาะ ขายขี่รถส่งแถวบ้านนี่ล่ะ ถุงละ 20 20 ถ้าขายแพงก็บ่ได้ ซุมื้อนี้มันก็มีหลายเจ้าขายแล้วก็ขายยาก ยังว่าแพง เออ มาไล่แล้วได้กำไรแยกออกมาแล้วได้ 800 800 บ่ได้หักค่าน้ำมันรถ บ่ได้หักค่าแรงนะจ๊ะ ถามว่าได้คุ้มบ่ มันก็ ให้มันคุ้มมันก็บ่คุ้มดอก แต่ว่าบ่าวหมีมองว่ากำไรมันก็สิอยู่ที่กินส่วนหนึ่งเนาะ แล้วก็มีความสุขที่แบบ เออ ได้เก็บได้ปลูกจั่งซี้นะ คล้ายๆ คือคนปลูกต้นไม้ หรือว่าไม้ประดับ เขาเจ้าบ่ได้ผลผลิต เขาเจ้ายังมีความสุขเนาะ ปลูกได้ดูแลแต่ละวัน คือเว้าง่ายๆ คือมักแบบทางด้านนี้โดยเฉพาะเนาะ ปลูกเกษตรจั่งซี้ ก็จักสิให้เฮ็ดหยังพี่น้อง คือยายลุนก็แต่ละปีแล้วเข้าลาวก็ปลูกผักข้าวโพดสาลีจั่งซี้ขายแหน่ แล้วก็ต่ำหูกทอผ้าเนาะ อันนี้เพิ่นก็กำลังสิเตรียมทอผ้าอีกแล้วแม่นบ่ ยังมีแต่งาน ผ้าแล้วเนี่ย นั่นเด้ ผ้าเพิ่นเอามา ผ้าเอามาแล้ว แล้วก็ทอผ้าขายแหน่ แพงกว่าเก่า ก็ได้เทื่อละ 40 50 ของขึ้นราคาสิปีใหม่เฮ้ย ก็บ่ได้ว่าหยังเนาะ มันเป็นเรื่องปกติ สินค้าทุกชนิด มันก็ขึ้นปรับราคา แต่ละปีก็ขึ้นเนาะ แต่ละปีแต่ละเดือน ขายนี่ก็นำเขาบ่ อิหยังนะเค้ก อันนี้รับของเจ้าเองบ่ ของเฮาก็ อ๋อ นึกว่าไปรับมา อันนี้เค้กนางแสงนะจ๊ะ จะเอาไปขายตลาดพรุ่งนี้ ผู้ใดเห็นอยู่ไสก็อย่าลืมเอิ้นใส่เอิ้นหาพี่น้องเนาะ หรือจะสั่งทางออนไลน์ก็ได้นะจ๊ะ 20 บาทแม่นบ่ 25 ตัวนี้ เอา 25 จะเป็นเค้กโรสแม่นบ่ เคิ้นเค้กโรส โล โล เค้กโล มันบ่ได้ฮอดโลเด้นี่นะ ครึ่งโลอันนี้ 25 บาทจ้า เอาฝอยทองบ่นี่นะ อ๋อ ด้านในมีไส้นะจ๊ะ มีฝอยทอง มี อันนี้ ฝอยเขียว สตรอเบอรี่ บลูเบอรี่ มีหมดนะจ๊ะ โอ้ย มีอันเครปเย็นด้วยนะจ๊ะ เครปเย็นก็มี เครปเย็น 10 บาทแม่นบ่ 15 แล้วบ่ไหว ขึ้นราคาจ้า ค่ากล่องยังแบบจุก ทุกอย่างมันมีต้นทุนหมด ว่าจะเป็นค่ากล่อง ดีกล่อง เออ แพง บ่ว่าสิเป็นแป้งเป็นหยังพุ้น เพิ่นสั่งมาจากสวรรค์พุ้น บางเทื่อบ่มีผ่านไปก็หิวมาจนว่า เนาะ นี่ มีอันนี้ 20 แม่น 15 25 นะจ๊ะ สรุปนางขึ้นราคาแล้วจ้า เออ ไม่รอดจ้า อยากกินก็รีบซื้อ ทุกอย่างมันมีต้นทุน น้ำตาลก็ยังขึ้นสู่ปีพี่น้อง น้ำตาลกะทิอิหยังสิเนาะ ซุมื้อนี่แพงเด้ บ่แม่นเว้า เมื่อก่อนน่ะ ตั้งแต่ 10 กว่าปีที่แล้ว น้ำตาลทรายขาวมิตรผลน่ะ โลละ 15 บาท อันนี้จำได้ เพราะว่าในครอบครัวบ่มีน่ะ ทำไอติมขายเนาะ แม่น้องเหมยเฮ็ดขายอะ โลละ 15 บาท เมื่อก่อน 10 กว่าปีที่แล้ว 14 15 ปีเนาะ ตั้งแต่เท่าอายุน้องเหมย แต่ซุมื้อนี่ขึ้นฮอด 40 บาทแล้วบ่ กิโลละ 40 บาทนะจ๊ะ น้ำตาลทรายขาว บ้านบ่มี คิดเบิ่งอะ มันขึ้นเกินครึ่งอะ แต่ว่าการที่เฮามาขายส่ำเก่ามันก็บ่ได้เด้ มันก็ต้องได้ปรับ เพราะว่าทุกอย่างต้นทุนน่ะ ค่ากล่องค่าหยังน่ะ เมื่อก่อนกะทิอันขวดหนึ่งลิตรหนึ่งอะ 40 50 บาท ซุมื้อนี้นะ แตะ 100 นะจ๊ะ 90 บาท 90 100 เห็นมันมีสองรุ่นเด้ เห็นบ่ เฮายังสิมาขาย 5 บาท 10 บาทคือเก่าเป็นไปบ่ได้เนาะ แต่ว่าพวกบริษัท หรือว่าสินค้า บางบริษัทเขาเจ้าก็ปรับเด้ หนึ่ง มันมีปรับราคาขึ้น มันมีสองทางให้เลือก สอง ก็คือปรับปริมาณลง แต่ขายเท่าเดิม จั่งซี้เนาะ มันถึงสิเอาตัวรอด ถ้าบริษัทใดที่บ่ยอมปรับตัว หรือว่าแบบ อันนี้เจ๊งแน่นอน เพราะทุกอย่างต้นทุนมันไม่เท่าเดิมนะจ๊ะ ของขายตลาดพรุ่งนี้วันอาทิตย์พี่น้องจ๋า ผู้ใดอยากได้อิหยังก็ไปพ้อกันมื้ออื่นพุ้นละ แต่ยายรุ่นเพิ่นบ่ได้ไปเอง เพิ่นว่าอาทิตย์นี้เพิ่นสิฝากไป เพราะสาวแสงสวรรค์เพิ่นไปขายปิ้งย่างเพิ่นทุกอาทิตย์ เจอกันที่ตลาดนัดวันอาทิตย์พรุ่งนี้ แล้วก็มีเค้ก ต้นหอมผักชี ผักกาด บวบ ของขายนะจ๊ะ พี่น้องจ๋า มานี่ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ขอบคุณทุกกำลังใจ ไปแล้วท่านผู้ชม สบายดี 10 บาท ขอไปรอบนี้ยันบ่ได้ขายแสง เพราะว่าเขาขายหลาย หลายคนเขาปลูก ไปแต่เช้าเลยได้ขายดีอยู่ ตื่นตี 4